އިންސާނެއްގެ ޙަޔާތުގަ ވަގުތަކީ ޙަޤީޤަތުގަ އޭނާގެ ޢުމުރު. އަދި އޭނާގެ ވަގުތަކީ ﷲ ނޫން ފަރާތަކަށް ދެވިގެންވާނެ އެއްޗެއް ނޫން. ވަގުތު ބޭކާރު ގޮތުގަ ހޭދަކުރާ މީހާޔަށް މި ދުނިޔޭގެ ޙަޔާތަށްވުރެ މަރު މާ ރަނގަޅު. ސަބަބަކީ ޙަޔާތުގެ މިހާ މުހިއްމު ބައެއް ބޭކާރު ގޮތުގަ ނަގާލާތީ. އިންސާނުންގެ ތެރެއިން ބުއްދިވެރިންނަކީ ވަގުތުގެ މުހިއްމުކަން ދެނެގަނެ، އޭގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފާ މީހުން. މިގޮތުން ތިމާޔަށް ފައިދާކުރަނިވި އެއްޗެއް އުނގެނުމާ، ހެޔޮ ޢަމަލެއް ކުރުމާ، ދުނިޔަވީ ކަމެއް ކުރުމުގައިވެސް ވަގުތުގެ ބޭނުން ހިފިދާނެ. މިއިން ކޮންމެ ކަމެއްގައިވެސް ތިމާގެ ނިޔަތް ރަނގަޅުވެއްޖެނަމަ، އެކަމެއްގެ ސަބަބުން ދަރުމަޔާ ސަވާބު ލިބޭނެ. މި އުއްމަތުގެ ސަލަފުއް ޞާލިޙުން ވަނީ ވަގުތުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފުމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރައްވާފަ. މިގޮތުން ޢަބްދުއްރަޙްމާން ބިން އަބީ ޙާތިމް އައްރާޒީ ކޭން ބައްލަވާއިރާ، ފާޚާނަޔަށް ވަންނަވާއިރާ، އަދި ގޭތެރޭގެ އެހެން ކަންތައްތައް ކުރައްވާއިރު، ދަރިފުޅު ކައިރީ ބުނުއްވައިގެން އެކަލޭގެފާނަށް އަޑުއިވޭވަރަށް ފޮތް ކިޔުއްވާ. އަދި އަލްއިމާމް ސުލައިމް ބިން އައްޔޫބް އައްރާޒީއަކީ ވަގުތުގެ ބޭނުން ހިފުމުގަ މަޝްހޫރު ބޭކަލެއް. އެކަލޭގެފާނު ކިތަންމެ ކުޑަ ވަގުތުކޮޅެއްވިޔަސް ބޭކާރު ގޮތުގަ ނަގާނުލާ. އެކަލޭގެފާނުގެ ވަގުތުތައް ހޭދަކުރަނީ ކިޔެވުމުގައްޔާ، ކިޔަވައިދިނުމުގައްޔާ، އަދިވެސް މިފަދަ އަގުހުރި ކަންކަމުގަ. އެކަލޭގެފާނު ވަނީ ވަރަށް ގިނަ ފޮތްތައް ލިޔުއްވާފަ. އަދި ލިޔަމުން ދާއިރު ފަންސުރު ރަނގަޅުކުރަން ލިޔުން ހުއްޓާލަން ވެއްޖެނަމަ، ޤުރުއާން ކިޔަވަން ފައްޓަވާ. އެހެން ނޫނީ ކޮންމެވެސް ޒިކުރެއް ކުރައްވާ. ކިތަންމެ ކުޑަ ވަގުތުކޮޅެއްވިޔަސް ބޭކާރުކޮށްނުލުމަށް. އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރެވެނީ މިފަދަ ގޮތަކަށްތޯ؟ ނޫނީ މިއާ އިދިކޮޅަށްތޯ؟ އަޅުގަނޑުމެން އެންމެން ވެސް ވަގުތު ނުވެގެން އެކަމާ ވާހަކަ ދައްކާ އަޑު ވަރަށް ގިނައިން އިވޭ. ކުރަން ބޭނުންވާ އެތައް ކަންތަކެއް ނުކުރެވި ތިއްބާ ކޮންމެ ދުވަހެއްވެސް އަޅުގަނޑުމެންގެ ޙަޔާތާ ވަކިވަނީ. އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރެވެނީ ކިހިނެއްތޯ ވިސްނާލަމާތޯ؟